మంగళవారం రోజున రాజన్న ఆలయంలో హుండీ లెక్కింపు నిర్వహించారు. వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి ఆలయ హుండీ లెక్కింపు కార్యక్రమాన్ని మంగళవారం రోజున ఆలయ ఓపెన్ స్లాబ్లో నిర్వహించారు. మంగళవారం జరిగిన హుండీ లెక్కింపు కార్యక్రమంలో ఎస్పీఎఫ్ సిబ్బంది, ఆలయ సిబ్బందితో పాటు సత్యసాయి సేవా సమితి బృందం సభ్యులు హాజరయ్యారు. పటిష్టమైన భద్రత నడుమ లెక్కింపు నిర్వహించినట్లు ఈవో కృష్ణప్రసాద్ పేర్కొన్నారు. कहीं साफ चलेगा ज्योति मैडम